হাবির প্রতি মোর নুংশিপা বানা বারো শ্রদ্ধা। আজি মি মোর কবিতা দিতৌ বুলিয়াতে নাওয়া আসু। ইমে মাতৃভাষা দিবস বুলতারা, মি পেয়াও হারনাপাসু যে এহান কুম্পেই তকলুগ আহেসে, কিসারে ইয়া দিন এহানর সৃষ্টি অসে, এহান হারনাপাসু হানতে এমে মি কালি। আজিকালি বে হারপানি মনেইলে, আগেতে আমি আমার কালচার হারপানি মনেইলে ইমা বাবা বুড়া বুড়িরাংত হারপেইলাংতা। এতে আমার ইতিহাস তা হারপেইক বুলে বারো ইউটিউবে আমি পারিয়ার। তো ঔসারে আহানলো মি মানে বাসনা আহান মি মানে চুজ করলু। ঔহান লেখিয়া আমার ফালে মানে করলু আর কি, আমার এতার লগে খানি তাল মিল থইয়া। তে ঔহান মানে মি যাতে পেশো আছি, এহানর সূত্র কিসারে অসে, ঔহান হারপাকা বুলিয়া। কবিতা তাতে আমি অন্য আসরও আমি মাতে পারতাঙাই বা দিয়া পারতাঙাই। তো ঔহানর কারণে হাইতে যেতা হোক, মি এপে পেরা করে আজি আইতে পাউরিতা, কয়েকদিন আগে তে আমার কবি ব্রজেন্দ্র ওজা মরিয়া, তার ইয়েহান গেলগা নাই। তো ঔদিন মি নাপাসিলু, হয়তো দিয়া গেলু। আর আজি মি কবি ব্রজেন্দ্র ওজার কবিতাহান মি লাস্টে দিতৌ আর কি। 21শে ফেব্রুয়ারি এহান আমারতা কিসারে ইয়া আমি দিন এহান লিখাত করেসি, এহান হারপেইক। জননী জন্মভূমি বারো মাতৃভাষা, এহানই আমার হাব্বি আশা, খৌরাং থাকলে মিটানি পারিয়ার। ঔহানরে ইলেয়া আজিকার আন্তর্জাতিক মাতৃভাষা দিবস 21শে ফেব্রুয়ারি। 1952 সালর মা 21শে ফেব্রুয়ারি বাংলা ভাষাহানরে রক্ষা করানির সালে রকতলো রাঙা গছিল ঢাকার রাজপথ। মাতৃভাষা বাংলা চাই, মায়ের ভাষা বলতে চাই। মাতৃভাষা বাংলা চাই, মায়ের ভাষা বলতে চাই। এহান ঔদিন দিনে দাবিহান করে স্লোগান গেয়া গেয়া সিতারাশীল ঢাকার খাক মাটির রৌহান। কিন্তু সচিব আচার্যির পাকিস্তানি সরকারির পুলিশর ধয়া মায়াহীন গুলির আঘাত বুক এতা চিলি চিলি অসিলা বাংলার উঠুনি গারোয়াপে দুর্দান্ত তানুর শক্তি বারো একনিষ্ঠ। কিন্তু মাতৃভাষা বাংলার মর্যাদা জিংতা করতে গিয়া বুকর তাজা রকত নদীর ডেকি বাহুয়াসিলা রফিকউদ্দিন আহমেদ, আব্দুল জব্বার, আব্দুল সালাম, আব্দুল বরকত ও শফিউল বোরহান। পৃথিবীর ইতিহাসে মাতৃভাষার কা বুলিয়া পথর বুকে রকত পাহুয়াসিলা পৈলাকার উদাহরণহান এহান। ঔদিন তানুর রকতর বিনিময়ে হারৌ অসিলা দুঃখিনী বর্ণমালা বারো ইমার ঠার মাতৃভাষা। হৃদির হাবির আবেগ ডালিয়া হাবির কণ্ঠে আখ্যানে অমর সুখ সঙ্গীত। আমার মুনি ভেইবুনির রকত পাহেসিল 21শে ফেব্রুয়ারি, আমি কি পাহুরে পারিয়ারতা? এহান মানে লাহান করে গেছিহান। 1947 সালর মা স্বাধীনতা পানার পিছেদে দ্বিজাতিতত্ত্ব আলাদা অনির কারণে বৃহত্তর ভারত এগরে ভাগিয়া নোয়া করে হঙইল ভারত বারো পাকিস্তান। পাকিস্তানর দুহান অংশ, আহান পশ্চিম পাকিস্তান, যেহান বর্তমান পাকিস্তান, পূর্ব পাকিস্তান, বর্তমান বাংলাদেশ। 1948 সালের 21শে মার্চ ঢাকার রেসকোর্স ময়দানে পাকিস্তানি শাসক মোহাম্মদ আলী জিন্নাহার পরিষ্কার করে ঘোষণা করল উর্দু। হুদ্দা উর্দুই পাকিস্তানর একমাত্র রাষ্ট্রভাষাহান। ঔহান হুনিয়া পুলসিলা হাবি মানু, ছাত্র নেতা বারো পুলসিলা হাবি গিরিগিথানি লগে লগে তীব্র প্রতিবাদ জানাইলা। ভাষা আন্দোলনর দ্বিতীয় পর্যায়র সূচনা অইল 1952 সালর 27শে জানুয়ারি খাজাঞ্চি উদ্দিনের ভাষণহানর মাধ্যমে। ঔদিন পল্টন ময়দানর জনসভাহানর জিন্নাহার কথাহানরে সেং করে ইলয়া মাতল যে পাকিস্তানর রাষ্ট্রভাষাহান উর্দু। খাজাঞ্চি উদ্দিনর বক্তৃতার প্রতিবাদের সভা বারো 30শে জানুয়ারি ঢাকায় ছাত্র তার ধর্মঘট পালন করলা। পিছেকার দিনে 31শে জানুয়ারি 1952 সালে ঢাকা বিশ্ববিদ্যালয় বারো লাইব্রেরি হলে 21শে ফেব্রুয়ারি হরতাল সমাবেশ বারো হরতাল মিছিল করানির পরিকল্পনা গ্রহণ করলা। হাবি অফিস আদালত দোকানপাট বন্ধ থাইতই। এখুরুমতে ইয়ামপারা চাপে পড়িল পাকিস্তানি সরকার, ঔহানে যত পারিল ত্বরা করে 20শে ফেব্রুয়ারি সরকারি প্রশাসনর মাধ্যমে 21শে ফেব্রুয়ারিত্ত ঢাকার মা আহানর কা বুলিয়া মিছিল বারো মিটিংর আসর বহানি নাইতই বুলিয়া 144 ধারা জারি করলা। কিন্তু ঢাকা বিশ্ববিদ্যালয়র ছাত্র এতাই জায়গায় জায়গায় সভা করিয়া 144 ধারা ভঙ্গ করানির সিদ্ধান্ত নিলাগা। 21শে ফেব্রুয়ারির আগেত্ত লেপ করিয়া কর্মসূচি অনুযায়ী বিয়ানকার 9টাত্ত বিভিন্ন শিক্ষা প্রতিষ্ঠানর ছাত্র এতা ঢাকা বিশ্ববিদ্যালয়র উদ্যানহানাত আয়া কুলনি অকরলা। তানু 144 ধারা জারির বিপক্ষে স্লোগান দেনা অকরলা। ছাত্রছাত্রী এতা হুরকাং হুরকাং দলর মিছিল নিকুলিয়া স্লোগান দেনি অকরলা। 144 ধারা করানি নাইতই, আমি না মানতাঙাই, মানছি না, মানব না। রাষ্ট্রভাষা বাংলা চাই। আমার রাষ্ট্রভাষাহান হিসাবে আমারে ভাষার দাবি দেনাই লাগতই। এসাদে মাতিয়া মিছিলে নিকুলেসি এতারে পুলিশে লাঠিচার্জ করলা। এমনকি ছাত্র এতাও পুলিশর আত্তেত্ত রেহাই না পেইলা। ঔহানে ছাত্র এতাও হিল ইটানি অকরলা, পুলিশে তানুরে আটকানি নোয়ারলা। ঔহানে পুলিশ এতাই কান্তিকালা কইয়া কোনো প্রকার মায়া দয়া না করিয়া গুল্লিগাত দানি অকরলা। ঔবাকা আব্দুল উদ্দিন রহমান, আব্দুল বরকত দৌর খইয়া পেইলাগা, আরতাও মানে অসেনা এতা হাবিও দৌর খইয়া পাগেলাগা। লগে আরতাও ইয়ামপারা মালক বাপকে নিজর জিয়া জিপুত হারাসিলা, ইয়ামপারা জখম অসিলা মানুরও হাসপাতালে নেনা অসি। এবেদে ছাত্র মরেসি পৌ এহান বৌরাং আদেসিতারলো, ঔহান হুনিয়া পাবলিকে আরতাও কান্তিকালা কইলা। এখন তে কিহানতে করানি, কোনো প্রকার উপায় না পেয়া 22শে ফেব্রুয়ারি নুরুল আহমদ সরকার তরা করে আইন পরিষদে বাংলা ভাষাহানরে পাকিস্তানর রাষ্ট্রভাষা বুলিয়া স্বীকৃতি দেনার কা প্রস্তাব আহান দিল, বারো ঔ প্রস্তাব ঔহান হাবিয়েও সমর্থন করলা। অনেকেই মাততারা, মোদের গৌরব, মোদের আশা, আমরি বাংলা ভাষা। তোমার কলি, তোমার বলি, কতই শান্তি ভালোবাসা। 1956 সালের 26শে ফেব্রুয়ারি পাকিস্তান জাতীয় সংসদে বাংলা বারো উর্দুহানরে পাকিস্তানর রাষ্ট্রভাষা হিসাবে স্বীকৃতি দিয়া সংবিধানহান পাশ করলা। ঔদিন দিনর ঔ নুয়া উঠুনি গাবুরাপৈয়ে রকত দান করানির ফলে ঔ সংগ্রামলো বাঙালি জাতি আলথক পেইলা নিজর ইমারঠার বাংলা ভাষা। এ ভাষাহান হুদ্দা বাংলাদেশরহান নাগই, এহান বিশ্বর মা গৌরব উজ্জ্বল ইতিহাস সৃষ্টিকারী পরিচিত ভাষাহান। বিশ্বকবি রবীন্দ্রনাথ ঠাকুরে 1913 সালে তার অমর কাব্য গীতাঞ্জলি লিখিয়া নোবেল পুরস্কার পাসিল, বারো ঔহানর মারফতে বিশ্ববাসী হারপা পারলা বাংলা ভাষার কথা। একমাত্র বঙ্গবন্ধু মুজিবুর রহমান 1974 সালে 23শে মার্চ জাতীয় সংঘর সাধারণ পরিষদর সদস্য রাষ্ট্র হিসাবে বাংলায় বক্তব্যহান দিলে বিশ্ববাসী হারপা পারলা বাংলা ভাষার মাহাত্ম্য। 1999 সালে 17ই নভেম্বর আন্তর্জাতিক মাতৃভাষা হিসাবে বাংলা ভাষাহানরে স্বীকৃতি বিশ্ব দরবারে আনে দিল, এহানেই আসল ডাঙর খ্যাতিহান। 2010 সালে 30শে নভেম্বর জাতিসংঘের 57তম অধিবেশনে চতুর্থ কমিটিত বাংলাদেশ আন্তর্জাতিক মাতৃভাষা দিবস পালনের প্রস্তাব উত্থাপন করল। বারো এরে প্রস্তাব এহানরে হাবিও হারৌ ইয়া করলা, ফলে 21শে ফেব্রুয়ারি আস্তা পৃথিবী এগো জুড়ে আন্তর্জাতিক মাতৃভাষা দিবস হিসাবে মানিয়া আহিয়ার। আন্তর্জাতিক মাতৃভাষা দিবস পুঞ্চি পালো, পুঞ্চি পালো। আন্তর্জাতিক মাতৃভাষা দিবস পুঞ্চি পালো, পুঞ্চি পালো। আন্তর্জাতিক মাতৃভাষা দিবস পুঞ্চি পালো, পুঞ্চি পালো। এবাকা আমি ওজা কবি ব্রজেন্দ্র কুমার সিংহ ওজা গিরকর কবিতাহান আজি পেরা পেলু হাত। য়ারির লগর পরি। দাদার কাতে আদা আছে, ইমার কাতে ডিমা কই, মই আহেসে নাবৈ জাগা, দিলপারা জিঙা কই। জোড়াহান মুরা আছিল, কুরাং উতা মাঙসে, গতি নেইতা অতিথি এহান, আঙাংতে নাও সাঙসে। সালইলিতা মালই নুতে, পালই গাছি সিরানিত, বরর লগে পরর মানু গরর তাতে নাহেসি। এতাই বারো ডাঙর সায়া গাঙর তাতে না ডাহেসি। দামানগর মামা কাগই, নাগই মানুগ পাসেগা। গটক গটে সিমইতেগা কদ্দ খেয়াও নাচেগা। পাথর বাতে নামাতেসি, লেউয়ে মাছে খাসিতা। জেঠিমারে পাহুরেসি, গেটি খেলা পাসিতা। পিছে খেয়া বাজার নেয়া, নুঙেই নাসি জাঙেইহান। গুনাল জালা জুনা অসে, চুনা নায়া আঙেইহান। সেনাই থসে তেনাহান, মেনা মনার মেরাইতে। নীলখানি থিলসেতা, এতার বেড়া চেরাইতে। এতার বেড়া চেরাইতে। আচ্ছা, তোরা আছে, বড়া চাউবা আহির পানি ফুটিও নেই। এলা তা হেলা করে লগে প্রেমর ফুটি নেই। দলর মানু নেয়া আজি বলর বাপক কলসে, এমাটিকর বেকা গই মেকআপ দলসে। আবক সিজার কাপক নায়া কিতার পালি করানি, খুলা গই লেরি কুলাগো, কতিলতে বরানি। জানু এহান মানুর মুঙে কিসাদেতে মাতানি, হারপা দেকা দেহিয়া মোর গীতা কিতা আতানি। নমস্কার।